If you haven't tried Maryland Tandoori, I would suggest run. Hello guys, welcome back to another episode. This is Mohan's Weekend Cravings. ఈరోజు మిమ్మల్ని ఒక ఇండియన్ రెస్టారెంట్ తీసుకెళ్ళిపోతున్నా. హియర్ వి ఆర్ గోయింగ్ టు మేరీల్యాండ్ తందూర్. ఇక్కడ మనం బిల్లింగ్ చేయాలి, ముందు బిల్లు కట్టు తర్వాత మీకు అన్న కాన్సెప్ట్ అనమాట. ఈ వుడెన్ డివిజన్ నీకు ప్రైవసీ కోసం పెట్టారేమో అని నాకు తెలియదు, బట్ పక్కన వాళ్ళు ఏం చెప్తున్నారు అని వినొచ్చు. అది ద మ్యాజిక్. Coming to the ambience, it is super cool. Here you have like proper authentic Indian wooden style. I felt they kept a good effort in lightnings, which is good. ఆ పైన రాజుల ఫోటోలు ఎవరో నాకు తెలియదు, బట్ తెలుసు అన్నట్టు ఫీల్ అవడమే. ఫస్ట్ ఆర్డర్ appetizer తో స్టార్ట్ చేసాం, ఆలూ చాట్. ప్రెజెంటేషన్ పరంగా వస్తే లుక్స్ ఎమ్మీ. కమింగ్ టు ద టేస్ట్, నాట్ ఎట్ ఆల్ స్పైసీ, బట్ when coming to US, స్పైస్ లెవెల్స్ ఎంత కావాలో ముందే చెప్పాలి, లేదు అంటే ఇలాగే ఉంటది. స్పైస్ లెవెల్స్ అంత లేకపోయినా every bite is juicy and creamy, so you will definitely enjoy eating this. And our second dish is saffron chicken tikka. మనకి సైడ్స్ గా నాన్, రైస్ అండ్ చన్నా మసాలా ఇచ్చాడు. నాన్ ఉత్తినే తినేయచ్చు, అంత సాఫ్ట్ గా ఉంది, బట్ చన్నా మసాలా నాకు అంత ఎక్కలేదు, బట్ ఇచ్చాడు కదా అంత. నిమ్మకాయ ఫుల్ గా పిండుకుని చికెన్ పైన చికెన్ సాఫ్ట్ అండ్ టెండర్ గా చాలా బాగుంది, అలా నవ్వులతో స్పాంజ్ లా వెళ్ళిపోయింది. అండ్ కమింగ్ టు ద రైస్, ఇక్కడ ఎక్కువ బాస్మతి రైస్ వేస్తారు ప్లెయిన్ రైస్ గా, సో బాస్మతి రైస్ లో చన్నా మసాలా కలుపుకుని తినేసా. అన్ని తిన్నాక చికెన్ బిర్యానీ తినుకుంటూ ఉంటామా. అండ్ హియర్ కమ్స్ ద చికెన్ బిర్యానీ. యూఎస్ లో చికెన్ బిర్యానీ అంటే అది మోస్ట్లీ బోన్లెస్ అవుతుంది, అండ్ ఎవ్రీ బైట్ మనకు ఫ్రైడ్ ఆనియన్స్ తాగడం వల్ల చాలా ఫ్లేవర్ఫుల్ గా ఉంది. దహీ అండ్ వెజ్జెస్ ఇచ్చాడు, దహీ వేసుకుని చికెన్ బిర్యానీ తింటుంటే అబ్బా కమ్మగా వెళ్ళిపోయింది లోపలికి. మనం ఎన్ని వెరైటీస్ తిన్నా కూడా మనకి హెవీ అన్న ఫీలింగ్ అయితే రాలేదు. సో ఓవరాల్ దే ఆర్ మెయింటైనింగ్ a good quality. If you haven't tried Maryland Tandoori, I would suggest run before someone is gatekeeping this from you.